హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో వచ్చేసి బోట్ నెక్ బ్లౌజ్ పర్ఫెక్ట్ మెథడ్లో ఈజీగా ఏ విధంగా స్టిచ్ చేయాలి అనేది చెప్తాను. బ్యాక్ ఏమో బోట్ నెక్, ఫ్రంట్ వచ్చేసి ఈ విధంగా డీప్ నెక్ పెట్టి పైపింగ్ అనేది వేశాను. పైపింగ్ టిప్స్ మొత్తం అనేది మీకు క్లియర్గా చెప్తాను వీడియోని మాత్రం స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి. మీకు ఈజీ మెథడ్లో ఒకే వీడియోలో పైపింగ్ అండ్ బ్లౌజ్ స్టిచ్చింగ్ రెండు చేసి చూపిస్తాను. బ్లౌజ్ కటింగ్ వీడియో వచ్చేసి మన ఛానల్లో ఆల్రెడీ పోస్ట్ చేశాను ఇంతకు ముందుకు. వీడియో కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను, చూసేయండి. ఈ బ్లౌజ్ యొక్క కటింగ్ వీడియో అనేది ఉంటుంది. అలాగే మీకు ఈ వీడియో నచ్చినట్టయితే ఒక లైక్ చేయండి. ఇప్పటి వరకు ఛానల్ని సబ్స్క్రైబ్ చేయనట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఇక్కడ బ్యాక్ పార్టు, ఫ్రంట్ పార్టు చూడండి, క్రాస్ బెల్టులు అన్నీ తీసుకొని ఇక్కడ ఫ్రంట్ బ్యాక్ వచ్చేసి నేను లైనింగ్స్ వేసేసుకొని జాయింట్ వేసి పెట్టుకున్నాను. ఈ విధంగా నెక్కులు రెండు ఎదురెదురుగా వచ్చేలాగా పెట్టుకొని లైనింగ్ వచ్చేసి ఉల్టా వైపుకు జాయింట్ వేసేసుకోండి. ఇక్కడ బ్యాక్ పార్ట్ కూడా అంతే, ఉల్టా వైపుకు లైనింగ్ వేసి జాయింట్ అనేది వేసేసుకున్నాను. జాయింట్ వేసుకొని ఎక్స్ట్రా క్లాత్ మొత్తం సమానంగా కట్ చేసుకున్నాను నీట్గా. ఇక్కడ బటన్ పెడతాను కాబట్టి ఈ విధంగా ఓపెన్ చేసేసుకుంటున్నాను పైన. ఇలా ఈ విధంగా ఇప్పుడు ఏ విధంగా స్టిచ్ చేయాలి అనేది చెప్తాను. ఫస్ట్ వచ్చేసి క్రాస్ బెల్టులు స్టిచ్ చేసుకుందాము. క్రాస్ బెల్టులు వచ్చేసి 2 లేయర్లుగా తీసుకున్నాను. మెయిన్ క్లాత్ లైనింగ్ ఒక లేయర్ తీసుకున్నాను. మనం క్రాస్ తీసిన భాగాలు వచ్చేసి పాదం వైపుకు పెట్టుకోవాలి. కచక మార్క్ పెట్టుకుంటాం కదా, అవి పాదం వైపుకు పెట్టుకోవాలి. ఒకటేమో మన వైపుకు పెట్టుకోవాలి. ఈ విధంగా ఫస్ట్ 2 మెయిన్ క్లాతులు పెట్టి దానిపైన లైనింగ్ పెట్టి ఈ విధంగా స్టిచ్ చేయాలి. లైనింగ్ పైన ఈ విధంగా లైనింగ్ని ఓపెన్ చేసి ఈ విధంగా లైనింగ్ పైన ఒక స్టిచ్ వేసేసుకోవాలి. ఇలా ఖర్చు అనేది లైనింగ్ వైపుకు ఉండేలాగా చూసుకోండి. ఈ విధంగా స్టిచ్ వేసేసుకోవాలి. ఇక్కడ మనకు మెయిన్ క్లాత్ వచ్చేసి 2 లేయర్లుగా ఉంది కదా, దానికి కూడా జాయింట్ స్టిచ్ అనేది వేసుకోవాలి. ఈ విధంగా ఇక్కడ 2 లేయర్లుగా ఉంది కదా, దీనికి జాయింట్ స్టిచ్ వేసేసుకొని సమానంగా కట్ చేసేసుకోవాలి. ఈ ఎక్స్ట్రా క్లాత్ని ఈ విధంగా సమానంగా కట్ చేసేసుకున్నాం కదా. ఈ క్రాస్ బెల్ట్లు అనేది పక్కన పెట్టేసుకొని ఇప్పుడు హ్యాండ్స్ స్టిచ్ చేసుకుందాము. హ్యాండ్స్ వచ్చేసి లైనింగ్స్కి అతుకులు అనేది పడుతున్నాయి. హ్యాండ్ లైనింగ్కి మెయిన్ క్లాత్ సమానంగానే ఉంది కానీ లైనింగ్ అనేది కొంచెం తక్కువగా ఉంది హ్యాండ్, కాబట్టి నేను ఇక్కడ అతుకులు అనేది వేసేసుకుంటున్నాను సైడ్స్కి. ఇలా మీకు ఒకవేళ పీసెస్ పడితే పీసెస్ అనేది వేసేసుకోండి. ఇక్కడ నేను తక్కువగా ఉంది కాబట్టి ఈ విధంగా హ్యాండ్కు అతుకులు వేసేసుకుంటున్నాను. ఇలా ఈ విధంగా వేసుకొని పైనుంచి స్టిచ్ వేసేసుకోవాలి. మీకు మెయిన్ క్లాత్కి తక్కువగా ఉన్నా కానీ ఇదే విధంగా మనకు హ్యాండ్కి పీసులు వేసేసుకొని పైనుంచి ఒక స్టిచ్ వేసేసుకోవాలి నీట్గా. ఇలా ఈ విధంగా వేసేసుకోవాలి. వీటికి కూడా ఇలా పైనుంచి ఒక స్టిచ్ వేసేసుకోవాలి. ఇలా ఈ విధంగా వేసేసుకున్న తర్వాత ఇప్పుడు హ్యాండ్ మెయిన్ క్లాత్కి జాయింట్ వేసుకుందాము. మెయిన్ క్లాత్ తీసేసుకొని మెయిన్ క్లాత్ హ్యాండ్ పైన వైపుకు రావాలి, సీదా వచ్చేసి పై వైపుకు పెట్టుకోవాలి. ఈ విధంగా పెట్టుకొని దానిపైన లైనింగ్ పెట్టి స్టిచ్ చేయాలి. మనం అతుకులు వేసాం కదా, అతుకులు వచ్చేసి పై వైపుకు ఉండేలాగా చూసుకోండి. ఇలా మెయిన్ క్లాత్కి పై వైపున పెట్టి ఈ విధంగా కింద జాయింట్ వేసేసుకోవాలి. ఇక్కడ బార్డర్ వచ్చింది కాబట్టి ఈ విధంగా నేను జాయింట్ వేసేసుకుంటున్నాను. ఇంకొక హ్యాండ్ కూడా ఇదే విధంగా జాయింట్ వేసుకోవాలి కింద. ఇలా ఈ విధంగా వేసేసుకోవాలి. మనం ఖర్చు పెట్టుకుంటాం కదా, ఖర్చు మందంలో ఈ విధంగా స్టిచ్ చేసేసుకొని ఇప్పుడు హ్యాండ్ని ఓపెన్ చేసి చూడండి, ఇక్కడ నేను వేస్తున్న విధంగా హ్యాండ్ని ఓపెన్ చేసి ఖర్చు వచ్చేసి లైనింగ్ వైపుకు ఉండేలాగా చూసుకోండి. ఇలా పైనుంచి ఒక స్టిచ్ వేసేసుకోవాలి. ఇలా ఈ హ్యాండ్కి కూడా పైనుంచి ఒక స్టిచ్ వేసేసుకోవాలి. ఇలా ఈ విధంగా వేసేసుకున్నాం కదా. ఇప్పుడు క్లాత్కి మొత్తం చుట్టూ జాయింట్ స్టిచ్ వేసేసుకోవాలి. ఇలా ఈ విధంగా సాఫ్ట్గా అనుకొని మొత్తము జాయింట్ స్టిచ్ అనేది వేసేసుకోవాలి. ఇలా ఈ విధంగా వేసేసుకొని ఇంకొక హ్యాండ్ కూడా మొత్తము సాఫ్ట్గా అనుకొని జాయింట్ స్టిచ్ వేసేసుకోండి లైనింగ్కి మెయిన్ క్లాత్కి. ఇలా ఈ విధంగా వేసేసుకొని ఎక్స్ట్రా క్లాత్ని సమానంగా కట్ చేసుకోండి 2 హ్యాండ్స్కి.
ఇలా కరెక్ట్గా సరి చేసుకుంటూ వేసేసుకోండి నీట్గా. ఇలా వేసుకున్నాక ఎక్స్ట్రా క్లాత్ మొత్తం కట్ చేసుకోవాలి. ఇక్కడ నేను కట్ చేసి పెట్టుకున్నాను. ఇప్పుడు వచ్చేసి నేను లోతు తీసుకుంటాను. కటింగ్లో తీయలేదు లోతు, కాబట్టి నేను స్టిచ్ చేసేటప్పుడే తీస్తాను. ఇప్పుడు వచ్చేసి లోతు కోసం ఈ విధంగా హ్యాండ్ రెండు లోపల వైపుకి వచ్చేలాగా సీదాలు లోపలికి వచ్చేలాగా పెట్టుకొని ఈ విధంగా మడిపి ఇక్కడ నేను లోతు అనేది తీస్తున్నాను. ఇక్కడ భుజం దగ్గర 1 ఇంచ్ వదిలిపెట్టి అక్కడి నుంచి లోతు తీసుకోవాలి. ఇలా ఈ విధంగా హ్యాండ్ని ఓపెన్ చేసుకొని లోత్ అనేది తీసుకోండి. భుజం దగ్గర 1 ఇంచ్ వదిలిపెట్టి ఇలా ఈ విధంగా లోత్ అనేది తీసేసుకున్నాం కదా. మనము లోతు తీసిన దగ్గర ఈ విధంగా స్టిచ్ వేసేసుకుంటున్నాను. లోతు తీసినప్పుడు కట్ అవుతుంది కదా, దానికి ఇలా ఈ విధంగా స్టిచ్ వేసేసుకున్నాను. ఇప్పుడు వచ్చేసి బ్యాక్ పార్ట్ని స్టిచ్ చేసుకుందాము. బ్యాక్ పార్ట్ తీసేసుకొని ఈ విధంగా డాట్స్ అనేది వేసుకోవాలి. బ్యాక్ పార్ట్లో మనము కటింగ్ చేసేటప్పుడు టక్స్ ఇచ్చుకుంటాం కదా, అదే విధంగా ఇక్కడ డాట్స్ అనేది వేస్తున్నాను. డాట్ పొడవు వచ్చేసి 4 ఇంచుల పొడవుతోని వేసేసుకుంటున్నాను. ఈ విధంగా కరెక్ట్గా పట్టుకొని బ్యాక్ పార్ట్లో డాట్స్ అనేది వేసేసుకోవాలి. ఇలా డాట్స్ వేసుకున్న తర్వాత క్లాత్ని ఈ విధంగా 2 మడతలుగా మడుపుకొని ఇక్కడ సైడు జాయింట్ వైపుకు ఇలా ఈ విధంగా 1/2 ఇంచ్ అనేది కొంచెం క్రాస్గా కట్ చేసుకోవాలి. బ్లౌజ్ ఫిట్టింగ్ అనేది బాగుంటుంది అలా కట్ చేసుకోవడం వల్ల. ముడతలు రాకుండా నీట్గా ఉంటుంది. ఇప్పుడు బ్యాక్ పార్ట్లో బ్యాక్ బెల్ట్ వేసేసుకుందాము. బ్యాక్ బెల్ట్ కోసము 1.5 ఇంచు వెడల్పుతోని క్లాత్ అనేది తీసుకున్నాను. ఈ విధంగా తీసేసుకొని ఇక్కడ కొంచెం నేను జాయింట్లు వేసేసుకున్నాను. ఒక సైడ్కి అనేది ఫోల్డ్ వేసేసుకోవాలి. ఈ విధంగా ఇలా ఒక సైడుకు ఇలా ఫోల్డ్ వేసేసుకొని స్టిచ్ చేసేసుకోవాలి. ఈ విధంగా స్టిచ్ చేసిన తర్వాత ఇప్పుడు బ్యాక్ పార్ట్కి అటాచ్ చేసుకుందాము. బ్యాక్ పార్ట్కి పై వైపున ఈ పీస్ పెట్టి స్టిచ్ వేయాలి. మనం వేసే పీస్ వచ్చేసి పై వైపుకు ఉండాలి, ఉల్టా వచ్చేసి. ఇక్కడ బ్యాక్ పార్ట్లో డాట్స్ వేసిన దగ్గర ఈ విధంగా చిన్నగా ఫ్రిల్ పెట్టుకోవాలి. ఇలా ఈ విధంగా 2 డాట్స్ దగ్గర పెట్టుకోవాలి. ఇలా ఈ విధంగా స్టిచ్ వేసేసుకొని పైనుంచి ఇంకొక స్టిచ్ వేసుకోవాలి. ఇలాగా లైనింగ్ పైన ఇంకొక స్టిచ్ అనేది వేసేసుకోండి. ఇలా ఈ విధంగా పైనే ఒక స్టిచ్ వేసుకోవాలి. ఇప్పుడు కాస్త పెద్ద కుట్టు పెట్టుకొని ఈ విధంగా దీనికి ఇలా బ్యాక్ పార్ట్ వైపుకు లోపల వైపుకు ఈ మనం వేసిన పీసుని పెట్టేసుకొని ఇలా ఒక స్టిచ్ వేసేసుకొని మనం ఎమ్మింగ్ చేసుకున్న తర్వాత ఈ స్టిచ్ అనేది విప్పదీసేసుకోవాలి. ఇలా ఈ విధంగా బ్యాక్ పార్ట్ అనేది స్టిచ్ చేసుకున్నాం కదా. ఇప్పుడు ఫ్రంట్ పార్ట్ స్టిచ్ చేసుకుందాము. ఫ్రంట్ పార్ట్ వచ్చేసి ఈ విధంగా ఒకదానిపైన ఒకటి వచ్చేలాగా పెట్టుకోండి. ఇలా రెండింటిని సమానంగా పెట్టుకొని డాట్స్ కోసము మార్కింగ్ అనేది ఇలా ఈ విధంగా టక్స్ పెట్టేసుకుంటున్నాను. మీకు డాట్స్ ఏ విధంగా వేయాలి అనేది మన ఛానల్లో వీడియో కూడా ఉంటుంది, చూసేయండి. నేను మామూలుగా అందేదపోటి వేసేస్తున్నాను. ఇలా ఫస్ట్ మెయిన్ డాట్ వేసేసుకోవాలి. మెయిన్ డాట్ అనేది మీకు ఎంత కావాలో అంత వెడల్పులో వేసుకోండి. ఇక్కడ నేను 2.5 ఇంచుల వెడల్పుతోని వేసుకున్నాను. ఈ డాట్ వచ్చేసి ఉక్స్కాజా పట్టి వైపున డాటు, చంక వైపున డాటు 1/2 ఇంచు వెడల్పుతోని వేసుకుంటున్నాను. ఇలా ఫోల్డింగ్ పైన 1/2 ఇంచు వెడల్పుతోని వేసేసుకున్నాను. ఇప్పుడు మళ్ళీ ఇంకొక భాగానికి మెయిన్ డాట్ వేసేసుకోవాలి. ఇలా క్లాత్ అనేది సమానంగా పట్టుకొని డాట్స్ అనేది వేసుకోవాలి. ఇలా ఈ విధంగా వేసేసుకోవాలి. మీకు డాట్స్ మార్కింగ్ రాకపోతే మన ఛానల్లో వీడియో అనేది క్లియర్గా ఉంటుంది, చూసేయండి. నేను డిస్క్రిప్షన్లో లింక్ కూడా ఇస్తాను, మీకు ఎవరికైనా కావాలనుకుంటే చూసేయండి. ఈ విధంగా ఫ్రంట్కి డాట్స్ వేసుకున్నాం కదా. ఇప్పుడు క్రాస్ బెల్టులు మనం స్టిచ్ చేసిన క్రాస్ బెల్టులు వేసేసుకుంటున్నాను. ఇలా మెయిన్ క్లాత్కి పై వైపున క్రాస్ బెల్ట్ పెట్టేసుకోవాలి. క్రాస్ బెల్ట్ సీదా కూడా లోపల వైపుకు ఉండేలాగా పెట్టుకోవాలి. ఉల్టా వచ్చేసి పై వైపుకు ఉండాలి. రెండిటి సీదాలు ఒకవైపుకు ఉండేలాగా చూసుకోండి. చూసుకొని ఈ విధంగా జాయింట్ వేసేసుకోవాలి. ఇంకొక దానికి కూడా అంతే. ఫస్ట్ ఇలా క్రాస్ బెల్ట్ తీసేసుకోండి. క్రాస్ బెల్ట్ పైన ఈ మెయిన్ క్లాత్ అనేది పెట్టేసుకొని ఈ విధంగా స్టిచ్ వేసేసుకోండి. ఇలా ఈ విధంగా స్టిచ్ చేసిన తర్వాత దీన్ని క్రాస్ బెల్ట్ లోపలికి మెయిన్ క్లాత్ మొత్తం ఈ విధంగా ఫోల్డ్ వేసేసుకొని ఇక్కడ నేను వేస్తున్న విధంగా జాయింట్ వేసేసుకోవాలి. ఇలా ఈ విధంగా లోపల క్లాత్ పైన పడకుండా చూసుకోండి. మెయిన్ క్లాత్ పైన ఇలా ఈ విధంగా జాయింట్ అనేది రెండిటికి వేసేసుకోవాలి. క్రాస్ బెల్టులు ఇలా ఈ విధంగా వేసేసుకోవాలి. ఇలా వేయడం వల్ల మనకు లోపల ఖర్చు అనేది కనపడకుండా
లోపలికి వెళ్ళిపోతుంది. క్రాస్ బెల్ట్ స్టిచ్ చేసింది. ఇలా లోపల నుంచి క్లాత్ అనేది తీసేసుకోవాలి. ఇలా రెండిటికి తీసేసుకున్న తర్వాత దీనికి ఇప్పుడు కాజా పట్టి స్టిచ్ వేస్తాను. చూడండి, కాజా పట్టి వచ్చేసి ఉల్టా వైపు నుంచి స్టిచ్ చేయాలి. ఇలా ఈ విధంగా కాజా పట్టి కోసం క్లాత్ తీసేసుకున్నాను. మెయిన్ క్లాత్ ఉల్టా వైపు నుంచి స్టిచ్ చేసిన తర్వాత ఈ విధంగా పై వైపుకు ఇలా ఇక్కడ నేను మడుపుతున్న విధంగా 2 మడతలుగా మడుపుకోండి. మనం ఇందాక స్టిచ్ వేసాం కదా, ఆ స్టిచ్ పైకి వచ్చేలాగా మడుపుకోండి. ఇలా ఈ విధంగా వేసిన తర్వాత 1/2 ఇంచ్ మార్జిన్తో ఇంకొక స్టిచ్ కూడా వేసేసుకోవాలి. ఇలా ఈ విధంగా వేసేసుకోవాలి. ఇప్పుడు ఉక్స్ పట్టీని స్టిచ్ చేసుకుందాము. ఉక్స్ పట్టీ కోసం కూడా ఇక్కడ క్లాత్ వచ్చేసి లైనింగ్ క్లాత్ తీసుకున్నాను. ఇలా క్లాత్ తీసేసుకొని 2 మడతలుగా ఈ విధంగా 2 మడతలుగా వచ్చేలాగా వేసేసుకోండి. ఇక్కడ డాట్ దగ్గర చిన్నగా ఫ్రిల్ పెట్టేసుకోండి ఉక్స్ పట్టీ స్టిచ్ చేసేటప్పుడు. ఇలా ఈ విధంగా స్టిచ్ చేసిన తర్వాత పైనుంచి ఒక స్టిచ్ వేసేసుకోవాలి. మనం వేసే పీస్ పైన ఇలా వేసేసుకున్నాక లోపల వైపుకు ఈ విధంగా కింద ఎక్స్ట్రా క్లాత్ని మడిపేసుకొని చివరన రబ్ చేసుకోండి. రబ్ చేసుకొని ఈ విధంగా స్టిచ్ చేసేసుకోవాలి. ఇలా ఈ విధంగా స్టిచ్ వేసేసుకొని పైన కొంచెం ఎక్స్ట్రా క్లాత్ ఉంది కదా, దీన్ని ఈ విధంగా సమానంగా కట్ చేసేసుకోండి. ఈ విధంగా ఉక్స్ కాజా పట్టీలు అనేది స్టిచ్ చేసుకున్నాం కదా. ఇప్పుడు షోల్డర్ జాయింట్ వేసుకుందాము. షోల్డర్ జాయింట్ కోసం వచ్చేసి ఇక్కడ బ్యాక్ పార్ట్ తీసుకొని దానిపైన మెయిన్ క్లాత్ పెట్టి స్టిచ్ వేసేసుకోవాలి. ఇటువైపున కూడా అంతే. ఫ్రంట్ పార్ట్ నెక్కులు 2 ఎదురెదురుగా వచ్చేలాగా వేసుకోండి. ఉల్టాస్ వచ్చేసి పై వైపుకి వచ్చేలాగా వేసుకోండి. ఇలా ఈ విధంగా షోల్డర్ జాయింట్ వేసేసుకోవాలి. ఇప్పుడు పైపింగ్ అనేది వేస్తున్నాను. పైపింగ్ కోసం ఇక్కడ నేను 1.5 ఇంచ్ వెడల్పుతోని క్రాస్ పీసెస్గా క్లాత్ అనేది తీసుకున్నాను. క్లాత్ వచ్చేసి క్రాస్ పీసెస్గా తీసుకొని ఈ విధంగా కాజా పట్టి వైపు నుంచి స్టిచ్ చేస్తున్నాను. మీరు పైపింగ్ కోసం ఏ క్లాత్ తీసుకుంటారో ఆ క్లాత్ క్రాస్ పీసెస్గా తీసుకొని దానికి ఒకవైపు స్టిచ్ వేసేసుకోండి మడిపి. ఇలా ఈ విధంగా స్టిచ్ చేసేసుకోవాలి. మనము నెక్ కోసం ఎప్పుడైతే క్లాత్ తీసుకుంటామో అప్పుడు ఖచ్చితంగా క్రాస్గా ఉండేలాగా తీసుకోండి పీసెస్. అప్పుడే మనకు నీట్గా వస్తుంది పైపింగ్ అనేది. ఇలా ఈ విధంగా 1/2 ఇంచ్ మార్జిన్తో స్టిచ్ వేసేసుకోవాలి మొత్తం ఒకే లెవెల్లో. మనం ఇక్కడ పాట్ నెక్ అనేది పెట్టాం కదా, ఇక్కడ మూల దగ్గరికి వచ్చేసరికి చూడండి ఈ విధంగా పాదాన్ని పైకెత్తి కరెక్ట్గా క్లాత్ అనేది నిదానంగా స్టిచ్ చేసేసుకోండి. ఇక్కడ నేను వీడియో అనేది ఫాస్ట్ మోషన్లో పెట్టాను, వీడియో లెంత్ ఎక్కువ అయిపోతుందని చెప్పేసి నేను చెప్పినట్టుగా మీరు స్టిచ్ చేసేసుకోండి. ఇలా ఈ విధంగా మొత్తము స్టిచ్ వేసేసుకోవాలి. ఇలా ఈ విధంగా స్టిచ్ చేసిన తర్వాత ఎక్స్ట్రా క్లాత్ కట్ చేసేసుకొని అక్కడక్కడ టక్స్ ఇచ్చేసుకోండి. మీరు పైపింగ్ కోసం క్లాత్ 1.5 ఇంచ్ వెడల్పుతోని తీసేసుకొని దానికి 1 సైడ్ అనేది ఫోల్డ్ వేసి స్టిచ్ చేసుకోండి. నేను అలాగే స్టిచ్ వేసేసుకున్నాను. ఇలా నెక్ రౌండ్స్ తిరిగే దగ్గర మొత్తము టక్స్ ఇచ్చేసుకోండి. ఇలా ఈ విధంగా టక్స్ ఇవ్వడం వల్ల మనకు నెక్ అనేది నీట్గా రౌండ్ తిరుగుతుంది. ఇలాగా మొత్తం టక్స్ ఇచ్చేసుకోవాలి. ఇప్పుడు దీంట్లో థ్రెడ్ పెట్టి స్టిచ్ వేసేసుకుంటున్నాను. చూడండి, థ్రెడ్ అనేది తీసుకున్నాను, సన్నగా ఉండేలాగా తీసేసుకొని ఇలా మనం వేసిన స్టిచ్ పైన ఈ విధంగా ఇక్కడ నేను పెడుతున్న విధంగా థ్రెడ్ అనేది లోపల నీట్గా పెట్టేసుకోండి. పెట్టేసుకున్నాక చివరన రబ్ చేసేసుకోండి. ఈ విధంగా లోపల కరెక్ట్గా థ్రెడ్ వచ్చేలాగా పెట్టుకొని సన్నగా పట్టుకోండి. థ్రెడ్ ఎంత ఉందో అంత లోపలికి క్లాత్ అనేది మడిపేసుకొని థ్రెడ్ ఉన్నంతనే మడుపుకోండి. ఇలా టైట్గా థ్రెడ్ లోపల ఉండేలాగా చూసుకొని మీరు స్టిచ్ వేసేసుకోండి. ఇలా ఈ విధంగా వేసేసుకోవాలి. ఇలా ఈ మూల దగ్గరకు వచ్చేసరికి కూడా కరెక్ట్గా లోపల ఉండేలాగా నిదానంగా దాని లోపల వచ్చేలాగా చూసుకొని స్లోగా స్టిచ్ చేసుకోండి. మూల వచ్చిన దగ్గర ఇలా ఈ విధంగా స్టిచ్ చేయండి, మీకు నీట్గా వస్తుంది. ఫస్ట్ నుంచి ఎండింగ్ వరకు మీరు థ్రెడ్ పైన పడకుండా క్లాత్ పైన పడకుండా రెండిటికి మధ్యలో వచ్చేలాగా స్టిచ్ చేసేసుకోండి. నేను వీడియో వచ్చేసి లెంత్ ఎక్కువైపోతుందని చెప్పేసి ఫాస్ట్గా పెట్టాను. మీకు పైపింగ్ వీడియోస్ కూడా కావాలనుకుంటే మన ఛానల్లో ఉన్నాయి, క్లియర్గా ఉంటాయి వీడియోస్ అనేది. మీకు కావాలనుకుంటే ఛానల్లోకి వెళ్ళి చూడండి. నేను కింద వీడియో డిస్క్రిప్షన్లో లింక్ కూడా ఇస్తాను.
ఇలా ఈ విధంగా మూల వచ్చిన దగ్గర కరెక్ట్గా పట్టుకొని స్లోగా స్టిచ్ వేసేసుకోండి. ఇలా ఈ విధంగా స్టిచ్ చేసేసుకోవాలి. లాస్ట్ వరకు ఇదే విధంగా స్టిచ్ వేసేసుకొని చివరకు వచ్చేసరికి థ్రెడ్ కట్ చేసుకొని ఎక్స్ట్రా క్లాత్ని లోపలికి మడుపుకోండి. ఇలా నీట్గా మడిపేసుకొని స్టిచ్ చేసేసుకోవాలి. ఇలా ఈ విధంగా స్టిచ్ వేసేసుకోవాలి. పావించు మార్జిన్తో ఇంకొక స్టిచ్ కూడా వేసేసుకోండి. ఇక్కడ నేను పక్కనే ఇంకొక స్టిచ్ వేసేసుకున్నాను, లేదంటే ఎమ్మింగ్ చేసేసుకోవాలి. లోపల నేను స్టిచ్ వేసేసుకున్నాను. చూడండి ఈ విధంగా పైపింగ్ అనేది వేసేసుకున్నాం కదా. ఇప్పుడు హ్యాండ్ జాయింట్ వేసుకుందాము. హ్యాండ్ జాయింట్ వచ్చేసి మనకు మిడిల్లో నుంచి స్టార్ట్ చేసుకోండి. భుజం దగ్గర నుంచి టక్స్ మార్క్ అనేది భుజం దగ్గర వచ్చేలాగా పెట్టుకొని ఈ విధంగా హ్యాండ్ జాయింట్ వేసేసుకోవాలి. ఖర్చు అనేది సమానంగా పట్టుకోవాలి. హ్యాండ్ జాయింట్ వేసేటప్పుడు హ్యాండ్ బ్లౌజు రెండు సమానంగా ఉండేలాగా పట్టుకొని సగం నుంచి వేసేసుకోండి. అప్పుడే మనకు నీట్గా వస్తుంది. క్లాత్ ఒకవేళ తగ్గినా ఎక్కువైనా రెండు సైడ్ల సమానంగా ఉంటుంది మిడిల్లో నుంచి వేసుకోవడం వల్ల. ఈ విధంగా ఇంకొక స్టిచ్ కూడా వేసేసుకోవాలి. అదేవిధంగా ఇంకొక హ్యాండ్ కూడా వేసేసుకోండి. ఇక్కడ నేను ఒకటే హ్యాండ్ స్టిచ్ చేసి చూపిస్తున్నాను. రెండో హ్యాండ్ కూడా వేసుకున్నాను. వేసుకున్న తర్వాత మీరు సైడ్ జాయింట్ అనేది వేసేసుకోవాలి. ఇక్కడ నేను సైడ్ జాయింట్ వేస్తున్నాను. సైడ్ జాయింట్ వేసేటప్పుడు కరెక్ట్గా మీకు ఎంత కావాలో అంత సైజ్ చూసుకొని వేసేసుకోండి. ఇక్కడ నేను కటింగ్లో మార్కింగ్ ఇచ్చిన విధంగా వేసేసుకుంటున్నాను. సైడ్ జాయింట్ వేసేటప్పుడు హ్యాండ్ దగ్గర కుట్టు వచ్చేసి రెండు హ్యాండ్స్ మనకు జాయింట్ ఉంటుంది కదా, జాయింట్ ఒకదానిపైన ఒకటి వచ్చేలాగా పెట్టుకోండి. ఈ విధంగా పక్కనే ఇంకొక రెండు స్టిచ్చులు కూడా వేసేసుకోండి. ఇలా నేను మొత్తము స్టిచ్చులు కూడా వేసేసుకున్నాను. చూడండి ఫైనల్గా ఈ విధంగా బ్లౌజ్ అనేది స్టిచ్ చేసుకున్నాం కదా. ఇలా నేను చెప్పిన విధంగా బ్లౌజ్ స్టిచ్ చేసి చూడండి. ఫిట్టింగ్ అనేది పర్ఫెక్ట్గా ఉంటుంది, నీట్ ఫినిషింగ్తోని వస్తుంది. వెనకాల వచ్చేసి ఇక్కడ నేను ఈ ప్లేస్లో బటన్ స్టిచ్ చేసుకుంటాను. ఈ వీడియో నచ్చితే లైక్ చేయండి, అలాగే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.